다음 날 새벽 5시. 밭에서 밤을 보낸 풀들을 살펴보는 곳으로 부부는 하루를 시작합니다. 파라면 파란 대로 녹색이면 녹색 대로 노란 꽃은 노란 꽃대로 다 예쁘게 느껴지는 거죠. 자연과 더불어서 살면서 색깔도 같이 만들어가는 게 좋아요. 자연의 곁에서 살며 그 속에 깊은 색을 닮아가는 부부. 시간이 지나도 빛을 바라지 않는 자연의 품에서 오래오래 행복하시길 바랄게요.